ఎటువంటి కంటి సమస్యకైనా 100% ఆయుర్వేద పరిష్కారం సంజీవన్ నేత్రాలయ. మరో బిగ్ బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఉత్తరకాశీలో రాకాశి వరద బీభత్సం సృష్టించింది. ఉత్తరాఖండ్లోని ధరాలి గ్రామంలో విధ్వంసం సృష్టించింది. ప్రకృతి ఆగ్రహానికి ఆ గ్రామం మొత్తం కూడా మునిగిపోయింది. చూస్తుండగానే వరదల్లో ఇల్లు, హోటళ్లు కూడా కొట్టుకుపోయిన దృశ్యాలు కనిపిస్తున్నాయి. క్షణాల్లో గ్రామాన్ని వరదలు ముంచెత్తాయి. సోషల్ మీడియాలో ఆ దృశ్యాలన్నీ కూడా వైరల్ గా మారాయి. అక్కడ వరద ఏ విధంగా బీభత్సం సృష్టించిందో ఒకసారి మీరు కూడా విజువల్ చూడండి. చూసాం కదా ఉత్తరాఖండ్లో ఏ విధంగా వరద బీభత్సం సృష్టించిందో. ఒక బురదతో పైనుంచి కూడా ఒక రాళ్లతో ఆ వరద ఒక్క నిమిషం కన్ను మూసి కన్ను తెరిచే లోపల అక్కడ ఊరు మొత్తం కొట్టుకుపోయిన విజువల్లో మనకైతే క్లియర్ గా కనిపిస్తుంది. ఆ పైన కూడా ఎగువ నుంచి కూడా ఆ వరద రాళ్లతో బురదతో నిండిపోయి కూడా ఆ ఊరును కూడా మొత్తం తుడిచిపెట్టేసిన దృశ్యాలు అయితే మనకి కనిపిస్తున్నాయి. ఉత్తరాఖండ్ రాష్ట్రంలోని ఉత్తరకాశీ జిల్లా ధారాలిలో ఘోర మేఘ విస్ఫోటనం చోటు చేసుకుంది. ఒక్కసారిగా కురిసిన భారీ వర్షాలకు ఊరు మొత్తం కూడా నీట మునిగిపోయింది. క్లౌడ్ బరస్ట్ కారణంగా క్షణాల వ్యవధిలో భారీ వర్షం కురిసి వరదలు సంభవించాయి ఆకస్మికంగా. దీంతో కొండ చర్యలు విరిగిపడి వరద ముంచెత్తడంతో క్షణాల్లో గ్రామం మొత్తం కూడా కొట్టుకుపోయినట్లుగా మనకి కనిపిస్తుంది. ఆ విజువల్స్ లో ఎటు చూసినా ఆ గ్రామాన్ని బురద కమ్మేసింది. గంగోత్రిలోని ధరాలి గ్రామం వద్ద ఉన్న పర్వత శ్రేణిలో క్లౌడ్ బరస్ట్ కారణంగా కురిసిన భారీ వర్షాలకు కొండ చర్యలన్నీ కూడా విరిగిపడ్డాయి. దీంతో భారీగా ల్యాండ్ స్లైడ్ జరిగి వరద రూపంలో గ్రామం మొత్తాన్ని కప్పేసిందని చెప్పుకోవచ్చు. ఈ షాకింగ్ విజువల్స్ ప్రస్తుతం సోషల్ మీడియాలో వైరల్ గా మారాయి. ఆ వీడియోలో క్షణాల్లోనే వచ్చిన వరద కొండ చర్యలు గ్రామంలోని సగభాగాన్ని విడిచిపెట్టడం స్పష్టంగా కనిపించింది. ఇదిలా ఉంటే వాతావరణ శాఖ ముందస్తు అలర్ట్ ప్రకారం స్థానిక అధికారులు గ్రామంలోని ప్రజలను అక్కడి నుంచి తరలించడంతో భారీ ప్రమాదం తప్పినట్లుగా మనకి తెలుస్తోంది. ఎస్, మనం ఆ విజువల్లో కూడా చూడొచ్చు. పైనుంచి కూడా వరద ఏ విధంగా బురదతో కొట్టుకొస్తుందో కూడా కనిపిస్తుంది. ఎస్, వన్ సైడ్ మాత్రం ఆ ఇళ్లను వదిలేసి వన్ సైడ్ ఇల్లును మాత్రం మొత్తం ఆ వరద అక్కడ కవర్ చేసినట్లుగా మనకి విజువల్లో క్లియర్ గా కనిపిస్తుంది. ఇప్పటికే అక్కడ ప్రజల్ని అప్రమత్తం చేశారు కాబట్టి ఇప్పటి వరకు అక్కడ ఎటువంటి ప్రాణ నష్టం కూడా జరగలేదు అని కూడా చెప్తున్నారు. ఎందుకంటే ముందే వాతావరణ శాఖ అలర్ట్స్ తో అక్కడ ఉన్న ఊరు ప్రజల్ని, గ్రామ ప్రజలను అయితే ఖాళీ చేయించినట్లుగా కూడా మనకి తెలుస్తుంది. ఈ నేపథ్యంలోనే అక్కడ మనం కూడా ఆ వీడియోలో ఆ విజువల్లో మనం చూడొచ్చు క్లియర్ గా. ఇటు సైడ్ నుంచి అయితే మొత్తం వన్ సైడ్ గానే ఆ వరద పైనుంచి కొట్టుకొస్తున్నట్లుగా మనకి కనిపిస్తుంది. ఇటు సైడ్ ఉన్న ఇల్లులన్నీ కూడా ఒక్కసారిగా కొట్టుకొచ్చేస్తున్నాయి. అక్కడన్నీ కూడా గట్టి గట్టిగా అరుపులు, విజిల్స్ లాంటివి కూడా సౌండ్స్ మనకి ఎక్కువగా వినిపిస్తున్న పరిస్థితులు కూడా అక్కడ కనిపిస్తున్నాయి. ముందు అలర్ట్స్ తో అక్కడ గ్రామ ప్రజల్ని ఖాళీ చేయించడంతో అక్కడ కొంత ప్రాణ నష్టం అయితే లేదు అని కూడా చెప్తున్న పరిస్థితులు అయితే కనిపిస్తున్నాయి. దేవభూమి ఉత్తరాఖండ్ పై ప్రకృతి కన్నెర చేసిందని కూడా మనం చెప్పుకోవచ్చు. ఉత్తరకాశీ జిల్లాలో మంగళవారం క్లౌడ్ బరస్ట్ తో ఆకస్మిక వరదలు ఒక్కసారిగా కూడా ముంచెత్తాయి. మనం విజువల్లో కూడా చూడొచ్చు. వరదలో ఆ గ్రామం మొత్తం కూడా ఏ విధంగా మునిగిపోయిందో కూడా మనకి కనిపిస్తుంది. ఎక్కడ చూసినా ఆ బురద మాత్రమే కనిపిస్తుంది. వరదలంటే మనం మామూలుగా నీళ్లు వచ్చేస్తున్నాయి అని అనుకుంటాం, కానీ ఇక్కడ బురదతో మొత్తం ఊరంతా నిండిపోయిన పరిస్థితి కనిపిస్తుంది. ఇళ్లులన్నీ కూడా చాలా వరకు ఆ బురదలోనే కప్పుకుపోయిన విజువల్స్ అయితే మనకి క్లియర్ గా కనిపిస్తుంది. ఉత్తరాఖండ్ సిచ్యువేషన్ ఈ రోజు ఏ విధంగా ఉందో కూడా మనకు ఆ విజువల్స్ చూస్తుంటే మనకి క్లియర్ గా అర్థమవుతుంది. కొన్ని ఇళ్ళని తుడిచిపెట్టేసి కొన్ని ఇల్లునైతే అక్కడ ఆ వరద వదిలేసినట్టుగా కూడా మనకు అక్కడ క్లియర్ గా విజువల్స్ లో కనిపిస్తుంది. కానీ ఈ పెను విపత్తులో 50 మందికి పైగా గల్లంతయ్యారు అని కూడా మనకి బ్రేకింగ్ న్యూస్ లో సమాచారం అందుతోంది. కుండపోత వర్షానికి ఖీర్ గంగా నదికి ఒక్కసారిగా కూడా వరద పోటెత్తింది అని చెప్తున్నారు. ఖీర్బద్, ధరాలి గ్రామాలను ఒక్కసారిగా కూడా ఆ వరదలు ముంచెత్తాయి.
కొండలపై నుంచి వచ్చిన భారీ ప్రవాహంలో పలు ఇళ్లు కొట్టుకుపోగా అనేక నివాసాలు ధ్వంసమైనట్లుగా తెలుస్తోంది. శిథిలాల కింద అనేక మంది చిక్కుకున్నట్టు కూడా అధికారులు అంటున్నారు. మెరుపు వరద దృశ్యాలు సోషల్ మీడియాలో ప్రస్తుతం వైరల్ గా మారాయి. గ్రామస్తులు భయాందోళనలతో అరుస్తూ పరుగులు తీస్తూ ఉండడంతో వీడియోలో కూడా మనకి క్లియర్ గా కనిపిస్తుంది. దీనికి సంబంధించిన పూర్తి వివరాలు కూడా ఇంకా మనకి తెలియాల్సి ఉంది. అయితే ఘటనా స్థలానికి ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్, ఆర్మీ బృందాలు చేరుకొని అక్కడ సహాయక చర్యలను అయితే చేపట్టినట్లుగా మనకి తెలుస్తోంది. ఈ ఘటనపై ఉత్తరాఖండ్ ముఖ్యమంత్రి పుష్కర్ సింగ్ ధామీ కూడా స్పందించడం జరిగింది. అక్కడ సహాయక చర్యలు యుద్ధ ప్రాతిపదికన కొనసాగుతున్నాయని కూడా ఆయన అంటున్నారు. ఉత్తరకాశీలోని ధరాలి ప్రాంతంలో ఆకస్మిక వరదలతో తీవ్ర నష్టం సంభవించిన వార్త అందరినీ కూడా కలిచివేస్తోంది. ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్, జిల్లా యంత్రాంగం, ఇతర బృందాలు సహాయ రక్షణ చర్యల్లో నిమగ్నమై ఉన్నట్లుగా కూడా మనకి తెలుస్తోంది. సీనియర్ అధికారులతో నిరంతర సమన్వయం చేసుకుని పరిస్థితిని సమీక్షిస్తున్నాం. అక్కడి ప్రజల క్షేమం కోసం దేవుణ్ణి ప్రార్థిస్తున్నామని కూడా ఎక్స్ వేదికగా ధామీ కూడా పోస్ట్ చేసినట్లుగా మనకి తెలుస్తోంది. మనం చూస్తున్నాం ఉత్తరాఖండ్ని ఏ విధంగా వరదలు ముంచెత్తాయో కూడా మనకి విజువల్స్లో ఆకస్మిక వరదలు ఏ విధంగా ముంచెత్తాయో కూడా మనకి కనిపిస్తుంది. గ్రామంలోని సగానికి పైగా ఇల్లు కూడా అక్కడ తుడిచిపెట్టుకుపోయినట్లుగా కూడా కనిపిస్తుంది. ఆ వరద కూడా ఎంత స్పీడ్గా వస్తుందో కూడా మనకి కనిపిస్తుంది. దాదాపుగా అక్కడ కనుచేపు మేరలో ఊరు మొత్తం కూడా ఆ బురదలో ఆ ఇల్లు కూడా కనిపించని సిచ్యువేషన్స్ అయితే మనకి కనిపిస్తున్నాయి. ఈ భయంకరమైన వీడియోలో వరద నీటి అలలు బలంగా ఇళ్లను ఒక్కసారిగా ముంచెత్తడంతో ప్రజల కేకలు వేస్తూ ఉండటం కూడా మనకి ఆ విజువల్లో కనిపిస్తుంది. వాళ్ళ ఆర్తనాదాలు కూడా మనకి క్లియర్ గా వినిపిస్తున్నాయి. ఇప్పుడు ప్రజెంట్ అయితే ఈ వీడియో నెట్టింట వైరల్ అవుతున్నట్లుగా కూడా మనకి తెలుస్తోంది. ఆస్తి నష్టం జరగగా శిథిలాల కింద ప్రజలు చిక్కుకొని ఉండొచ్చని కూడా భావిస్తున్నారు. ఎస్డీఆర్ఎఫ్ రెస్క్యూ బృందాలు కూడా సంఘటనా స్థలానికి చేరుకోగా ఉత్తరాఖండ్ ప్రభుత్వం కూడా రెస్క్యూ ఆపరేషన్ కోసం భారత సైన్యాన్ని కూడా రంగంలోకి దింపినట్లుగా తెలుస్తోంది. కిర్గంగా నదిలో నీటి మట్టాలు పెరగడం వల్ల ధరాలీలో వరదలు పొంగాయని కూడా తెలుస్తోంది. హర్సిల్ నుండి ఆర్మీ యూనిట్లు, పోలీసులు, ఎస్డీఆర్ఎఫ్ బృందాలను భట్వారీకి పంపించినట్లు కూడా అధికారులు చెప్తున్నారు. ఈ దారుణ ఘటనపై రాష్ట్ర మంత్రి సౌరభ్ బహుగుణ విచారణ వ్యక్తం చేస్తూ కూడా శిథిలాల్లో చిక్కుకున్న వారి ప్రాణాలను కాపాడటమే ప్రభుత్వ ప్రాధాన్యత అని కూడా ఆయన చెప్తున్నారు. ఉత్తరాఖండ్లోని రాష్ట్రంలోని ఉత్తరకాశీ జిల్లా ధారాలిలో ఘోర మేఘ విస్ఫోటనం చోటు చేసుకుంది. ఒక్కసారిగా కురిసిన భారీ వర్షాలకు ఊరు మొత్తం కూడా నీట మునిగిపోయింది. క్లౌడ్ బరస్ట్ కారణంగా క్షణాల వ్యవధిలో భారీ వర్షం కురిసి వరదలు సంభవించాయి. దీంతో కొండ చర్యలు ఒక్కసారిగా విరిగిపడి వరద ముంచెత్తడంతో క్షణాల్లో గ్రామం మొత్తం కూడా కొట్టుకుపోయింది. ఎటు చూసినా ఆ గ్రామాన్ని బురద కమ్మేసింది. గంగోత్రిలోని ధరాలి గ్రామం వద్ద ఉన్న పర్వత శ్రేణిలో క్లౌడ్ బరస్ట్ కారణంగా కురిసిన భారీ వర్షాలకు కొండ చర్యలు ఒక్కసారిగా విరిగిపడ్డాయి. దీంతో భారీగా ల్యాండ్ స్లైడ్ జరిగి వరద రూపంలో గ్రామం మొత్తాన్ని కప్పేసినట్లుగా కూడా మనకి విజువల్స్ లో క్లియర్ గా కనిపిస్తున్నాయి. ఈ షాకింగ్ విజువల్స్ ప్రస్తుతం సోషల్ మీడియాలో వైరల్ గా మారాయి. ఆ వీడియోలో క్షణాల్లోనే వచ్చిన వరద, కొండ చర్యలు గ్రామంలోని సగభాగాన్ని విడిచిపెట్టడం ఇప్పుడు మనకి స్పష్టంగా కనిపించింది. ఇదిలా ఉంటే వాతావరణ శాఖ ముందస్తు అలర్ట్ ప్రకారం స్థానిక అధికారులు గ్రామంలోని ప్రజలను కూడా అక్కడి నుంచి తరలించడంతో భారీ ప్రమాదం తప్పినట్లుగా కూడా తెలుస్తోంది. Italo